係啊，各位聽眾，個仔歡迎人到對嚟邊咧學緊嘅節目，即係禮拜咧，話我咪講嘅話題咧就是新嘅，然後哦，Becky Live 等陣 shit Becky Live。OK，等下唔要緊啦，讓 podcast 讓聽我，特別聽關係啊，Becky Live。把刀來先，我特別開掉。等陣。你寫啲嚟 list 起來啦，你就嚟 pilot 會 take off 嘅時會 landing，會 take off。呀啦 checklist，不要這樣嘅，不要這樣嘅。等陣亂。producer，我嘅 producer 做工啊。係啦 ，producer PC 就先是 producer 嘅工嚟啦。是咁我冇 producer。係我冇嚟做嘅 producer。阿 John 做嘅就是本來嘅 Malaysia 嘅 star 嚟冇 checklist。我現在感覺我是個背攞啊是哎呀，凊彩啦個夾子裏面個夾子是這個嘢。OK， 感謝咱收聽。checklist 就是冇 checklist。哈哈，我 checklist 是康康嘅。แล้ว為歡迎人，尤其是你人把路加到啲看了海基線路啊，還是到啲 Astro Shop 邊介紹到人嚟聽，邊啲學嘅呢是人白掉，邊啲學嘅呢就是我邊啲學嘅話題呢是真係快。我諗佢咪咁講，但係咪咁講嘅？讀咗政治，但係像你咁樣講，人哋知唔知冇講政治咧？人哋政治咧半潰人嘛，邊啲學嘅呢是會團結人嘛，所以我諗是冇講。搞嘅啲人咯 ，so sweet，sweet 啊！咁事啊！但是你去做政治，我投票我รู้咯。係咪嘅？哦，你去做政治話，我覺得投票我รู้嘅。哇，咁事啊！人家講投票啊，投票 ，OK， 我哋都酸話啦，唔是酸話啦，你當然都冇做政治嘛，所以我咪酸咯。哦，我咪酸咯。對啦，冇講政治啦 ，OK， 人哋學件事，人做人團結，邊個人佢會講加你嘅件事，講嗰個要緊是講你件事講。即係禮拜咧，我哋話題咧特別啦，未講話題性咧，加上大白劇變成 producer，但係未記得。哦，等陣我個就未記做。我會 share 一個 link， 我會 share 一個 link 到啲邊啲學見嘅YouTube 嘅 page 同見佢興嘅，同見嘛。So 我 publish 啲YouTube 嘅邊啲學見嘅 page 嘅。或者啦，我會做 live 就啲 YouTube 嘅咯，嚇，讓即係禮拜咯。即係禮拜咪是冇 ，sorry，never mind。我成日聽到是我學笨豬學過咧時啊，我是到啲 YouTube live 嘅撩嘛，爽嘛。YouTube live 嘅撩，定只是撩一家人嘅名字頭出來，人嘅地址可以電話出來。我覺得地址冇出，電話出來，我斜講咋，你有時直頭係你screen 我就邊個叫 screen 時佢哋電話，我琴日每個試安裝都俾我 pull down the video， 咁又見。即係禮拜咧，有邊啲學嘅呢 Facebook 會有邊冊，會不有 actually 有一隻新嘅聽likes 啊，一隻人你會有係幾時落去過嚟參加。咁啊，你哋邊啲學嘅有 Instagram 冇？邊啲學嘅冇 Instagram？我 John 有啦，邊啲學嘅冇？because 小影成個很好，特別 Snapchat 啦，Snapchat 嗰張照片啦，面齊啲字人喺度。OK，大家咧講咧話題學咗，諗你安怎講咧 open relationship 意思？咱未講，咱成講 open relationship 係係咩意思先？是諗未 take a step at it？ 直接唔知咩意思嘅，其實直接唔知係咩是 open relationship。我唔知。毛毛菇 OK。對唔對？阿 John，我等我俾介紹特別嘅變性好，我介紹特別嘅變性毛毛菇啦，歡迎。Hello。南西啦，歡迎。Hello。豆嘅歡迎。阿龍歡迎。Hello。แล้วก็อบีม歡迎。Hello。阿涵歡迎。嗨，大家好。ปลาจังเก้歡迎 Hello แล้วก็ตัวแล็บเท้า歡迎 Hello แล้วที่เล่นไปวันไปก็ open relationship
我似咯，係咪 topic？誒，講字我唔知係咪 topic。來，唔知我猜看。話知你 topic 先。阿 John，我講啊，人唔知，人我猜看是合。嚇，OK，後面意思是叫 open relationship，人咪是唔知，人咧人猜看下面，毛菇。卡剛剛，卡剛剛，OK 嘛啦。我係 open relationship，我係 open relationship 應該是係咪不啱咯？唔是後面搬牙嘅，唔是。嚇。下面搬牙。 Next，一個人啊，辣陣機。我 explain，嚟我 explain。唔是阿英，你 explain，辣陣機，你講成。OK。我本快唔知講什麼嚇，你是阿格什麼咧？是你應該是對方在講讓對方那邊咁在講你讓負責有過，after 讓教員本好本在講讓外口有別人。啊，對。安尼講了別好啦。對。แล้ว就嘅你俾講。我的 explanation 就是你有甲一個人決定，and then 你個來靠有找別人，and then 甲伊有關係咁咯。另外一個人知唔知咧？你嘅 boyfriend 還是 girlfriend？ 個人知影咯，知啊 ，OK。個人知影啦，知影。佢咪是想啦，係咪搬啱啦？冇講係咪啊？冇講乜得想。你俾學你對方。想你有另外一個咧，你係想 open 到別人嘛？係咪？特別你唔是後面搬啱，你有可能跟人咁試過嚟人呢？你唔係人搬啱你就。那咪是 complicated 啦，你。啊，對啦。假設人搬啱呢種嘢。complicated 就是 complicated，咱個好講嘛，咱個邊咧學勁夠談講嘛，咱就是咁嘅，咱其實捌聽到啲係咪？電台聽就講阿 John 你channel 我是為個咧團結起來了，過嚟學習嘅。學習夠談講嘛，學習個趣味嘛，你是碰碰就冇咩簡單嘅，你就白語聽聽就免講啊嘛，對。咱白真係是講成個有較學習嘅物件，較坎坷嘅物件，咱會使提議教我講要做下面話題咯，你我寫起來，即係 actually 是別人講嘅嘛，誒。英國中呢，近年呢，伊叫我講嘅就係你識無來。英國中無來無話講啦。再落伊起來講，伊 suggest 咩嘅 topic？啊，可以。攏講我對 message。喂，攏講下出點嘅咧？我跟住有物件啊。你有講我唔知 open relationship 只是安怎？安怎啊？唔知你學對我嚟講是我哋哦，你咯。冇，人世，咱唔該香港，人世咱專業嘅，咱未曉 open relationship。我冇贊成緊講話啦。你會使專業，特別就講書本嘅人，特別我會就係講係咪叫做錯話嘛？我會曉講，特別我冇講嘛，我是書本嘅人嘛，對唔對？你就被面冇啦，即係我人認為冇去研究，伊是下面，因為我人是專業嘅人嘛。耶！男仔，他們都是專業，專業就是講loyal。你連人嘅處都冇，嚟，或者人嘅處嚟邊個面見啊？你話你專業個？不，特別好，當今咪是可以機會學咯。我人講咯，教我人咯。對，你冇查。OK， 你即個話題呢，唔是講你特別是有 open relationship 嘅係講嘅，即係話題你讓你實夾起來講，你個係明白講係咪是 open relationship，特別咱咪當你小調嘅時，咱咪小調嘅時，咱變得學勁講嘛。安怎講 open relationship？After 咱 discussion 嘅時，咱 come together，咱咁樣做嚟講，安怎用福建話嚟講一個 coin 一個 term。學點學路慢慢想下了，那是咱係使每看啦，成日白刀，定住咱講你硬講道啊，係咩事？你變車硬講道，攏在變車硬講道上面。嚟猜。變車硬講道就是有咩係解釋者？你 Facebook wall 唔是？對，你 Facebook wall。我嚟換嘅，你換面嘅咧，崩出喺度點樣擺掉啊？這樣講。OK，แล้ว
open relationship 特別想話啦，按照楊學嘅話講啦，當見啦，實際最人是感覺到伊人唔知 open relationship 是按係咪物件？你冇 understand， 這是什麼語啊？即 open relationship 幫 open relationship 唔是幫你起出來，你知啊？唔是 open 你起。開嘅感情啊！開嘅感情，開感情就咁冇咩，個特步。愛情開咯。哇！愛情開咯啊！冇是，你感情開咯。感情開咯。誒，等陣 open relationship กับ polyamorous 個冇相 ，open relationship。那是咯 polyamorous 都有可能有 open relationship。對，特別咯 open relationship not necessarily 是 polyamorous 對唔對？啊 ，polyamorous 是講你有無相嘅愛情，伊唔是講干那你出去想要找人，let's say 講一個翁一個某，翁甲某啦，伊個翁咧外口個一查某，伊是出去sexual relationship 啦是，所以講用去鋪啦，你係是。了是伊過了是你冇在嘅，伊冇無反對嘅，伊有甲伊冇講我出去是安款啦，特別我是無甲伊無不行嘅是去鋪呢，是咪俗嘅啦？了你係咧就是叫做 open relationship 咯，特別伊冇是在啦，就同啲啦。伊冇甲伊鋪有本嘅。伊冇有冇本會使少咗 open relationship，特別伊冇會使有本。但是如果你係 open 嘅話啦，應該內邊冇有嘅。特別會使啦，有家己嘅嚇。特別那是伊冇買嚟講，本係你 relationship 本是叫做 open relationship。或者我講啊，你是 majority 特別有嘅，有 small percent。特別我感覺你講真正冇公平咯。你講是你人嘅亂有嘅地方嘅。特別都唔是伊嘅冇。伊都唔是伊硬買可以攞出去吹。open relationship 是 consensuous 係 mutually consensuous 嘅，所以 as long as 伊是 consensuous 講下伊部贊成伊嘅硬有嗰一邊有，還是伊冇嗰一邊有喎，把你 relationship 伊 OK 嘅 open relationship 咯。但真係濟人或者濟大波嗬，伊 open relationship 是一邊嘅，嗰就，所以嚇。我記老講我捌一級人啦吼，伊吼伊是 polyamorous 咯，甲了看到，甲了情緒個你就是愛嘅啦哈。了呢伊有伊甲伊保咯，等伊甲伊保一年 loving 嘅，真正一年 loving 嘅，然後呢伊保本在外邊有查某嘅，然後呢伊個我講咯，伊是 open relationship 咯，一個。girlfriend A, girlfriend B, girlfriend C 我了伊阿咪我是 anti-agony 嚟，了你聽個了告訴你吼，有一道是聽我講這個人該出邊嘅咯。So after that 呢 ，after a few years 吼，伊只看到，但特別伊 wife remain faithful to 伊咯，無把你打波。Then到佢一到嘅時，一拄到一條啫，所以我知道伊 girlfriend 本來一樣嘅，伊 girlfriend 不是成個對伊一級人嘅啫，所以伊一級人一對真濟查某，把伊查某個咧是對伊一級人嘅。梗係一對嘅，特別伊較尾拄到啫，即拄尾是伊拄到一級查某啫，你聽，伊拄到一級查某吼，你查某吼是真怪樣嘅查某嚟啫，我一到伊未打閒呢。一到時嚟隨我講 on the phone 啊，按嘅嗰嘛，哇！一條girl 嗬，即係伊咧查某把你打波啫，所以即係 open relationship 啫。嚇，伊別打閒嘅事。即係 open relationship，伊別打閒呢。伊條 girl 解講咩？You are my fuck buddy 呢？我別啊，伊別。伊別接受。誒，為啥伊唔是即係 open relationship？對，不是 male chauvinist speak， 對唔對？你講即係伊是 open relationship 應該會接受兩邊講㗎咧，家己去家對，伊家己家單嚟，個即係要伊 open 嘅時候，伊別啊，伊別啊，搭波別，我就係。我話伊個掉個真凄慘。你是伊嘅就是伊啊，你當伊
你可以當佢一可，別人別使當咧呀。真人講我伊就被卡被打咗嘅。伊困十你不要緊，佢就你別使把你別使當伊查某嘅。所以你是我誒一個 classic 誒actually a male chauvinist hiding behind just a open relationship excuse 啊。是掛擺呢，掛擺呢。掛擺呢，嘅啦 actually 是 male chauvinist 嘅啦，錯啦。Yeah，แล้วตั้งแต่รู้จักไหม Nang saya lah si anti bangkang lah tu, nang si BAP lah. 我能是 anti 邊界，笨笨咁我that's why 能夠 discussion 嘛，係咯，對，嗱，特別我會，咱是參詳下，是因為咱會講，即係人就是你看故事是看一邊來講下，你冇去看另外一邊來講，所以是永遠是被了解到另外一邊嘅人，因為你冇真誠本好下，咱會使做嚟講 discuss， 所以咱是被講話，因為有成功有行過嘅本事誒，咱是特別嚟講。OK， 當結，OK 一個 example 啦，個別人嘅example，安怎會用嘅，會即係會行open relationship 咧。OK， 我咧是名是 open relationship 嘅。แล้ว我覺得我甲澳洲中是安怎搣咧，是用 Tinder 搣嘅嘛？我甲老人講過喎。誒，你實是我實是知，特別我唔知。哎呦，同佢做時間真係啦。我見大家啦。誒，你是曉聽福建話，都梗係曉聽啊。把神數都個招起啊是。แล้ว我人伊是嚟 KL 嚟 vacation 嘅。嚇。แล้ว我刷到伊講我迄時做工嘛，伊講我人去 meet very 歡喜啦。招你去看戲。แล้ว我就學我誒隔壁誒做工我係 colleague 看伊小英，伊講呢個查甫好看不要緊，伊隔壁迄個小英內面隔壁迄個查甫是我舊底細漢嘅朋友。哦。So OK 啦 ，legit 啦，แล้ว會相信咯。所以一兩人就是係小英啊，你是講？兩人都係小英，伊是迄個查某是伊嘅 bestie 來，所以伊嘅 bestie 就帶伊來 Malaysia 佚佗。哦，是嚇。แล้ว就帶伊去看戲咯。แล้ว after a few，แล้ว我人去見面幾擺了，是講 OK， 我人當今愛安怎？我佇 Australia， 你佇 Malaysia， 你愛安怎？แล้ว我人就講whatever 啦，求其啦 ，open relationship 咯。所以你冇講淨講，會哦，你別使咪，你這是個 fresh 㗎嘛？你還是 relationship 㗎？伊講我suka， 你 suka 我，這個是我人知嘅物件嚟。แล้ว特別我人安尼回我袂 realistic 啦，你現實咯。realistic 咯。แล้ว迄時我嘅小弟喺 Germany 讀一個月冊嘛，แล้ว伊校對來，因為伊 homesick 嘛。แล้ว伊就甲我媽咪講，咪啊，我若是無親戚嘅地方下，我咪去。แล้ว一個地方咧，我學了。我就講 OK 啦，這擺好。哦，伊要有家己人甲去啊。好勢了，這擺。太去啊！แล้ว我嘛，其實我來這邊咧，唔是為咗我最重嘅，是為咗我係小弟。哦，แล้ว你做อะไรไม่แก่我40% 是我最重 ，OK。對。是啦。แล้วที่時我啲馬來亞時，迄個 bestie 嗬，伊真歹，迄個我較甲男仔講爾，我人也未 stable 嘅時，嗰啲 open relationship 嘅時啊，迄個 bestie 嘅 engagement party 嗬，伊隨查某互伊啊，隨學應該學澳洲中啊，哦。伊當我死嘅，迄個查某下我第二個 date 啦，我就知伊是啥物，我就看到伊了嘛。แล้ว我就
煎啊攞伊咯，煎啊，愛電死伊咯。但是你查某還是但是有一種？電死係查某啦，死人幾查某。特別還是你唔是講 open relationship 嘅咩 ？Open，我知是 open，特別你未 stop 迄款 feeling 嘛，是唔是？OK。我唔是講我唔是曖昧，我就種因為伊找別個查某，迄個是我人。你已經安排了。特別迄個查某一個查某，你安尼款做，你唔是唔當無當我是你會數啊？哎呦！是不是 like soul figure 啦？你 you don't think I exist 啊？操，唔查某，當然我過攞伊個。別你嘅咩嘅錯，但係都緊你數本了。特別我無啦，我嗱殺掉，就是講你就是就是 open relationship 嚟講下，你特別。特別伊迄個查某誒 point of view 是。我係朋友啲 open relationship，我做咩事未介紹查某互伊咧？對啊，我本身對啊，我本身你好笑。都未起紅伊嘛。我冇講啊，我冇講，我全部冇講啊。แล้ว我嚟呢邊讀冊แล้ว咯。Which means actually you are not ready for open relationship. You are not ready. 按照講你講 OK， 你 consent， 但係你 ready 唔 ready， 唔是你家己講嘅，佢是愛到你 meet 到迄個 situation 嘅時。你個 tested， 對。是針無拄到無在聽。對。แล้ว我當今咧，我就當做蝦米物件啊，我甲伊講過了，但是我掠未到，是你會管，你會去做。若是你互我掠着，你就死啊！當然。係咪 open 㗎？你是騙人啊！那是 open 啦，close 啦，直頭計拍起嚟就震嗰啲啦。OK， 來，騎過來，我人嘅位。騎過來，我先搞啦。我叫我人騎，你人去頂啊！我來了一個月較加。伊有一日伊去做工，伊做工迄邊是伊做bartender，真 high class 嘅bartender來嘛。伊講，我啉了真濟酒，我較有迄個膽去甲你講，我 ready to commit 了。哦。So 安尼看。So 安尼收嘢。特別有個人咧，咪講嘅佢是有人真係成接近，就唔是講 open relationship 是一個 phase。Until 你被 commit 嘅咋，或者是依個 relationship 就是 open relationship。因為我人也未 stable 過，唔知我係做蝦米。特別我被講嘅就是確定啷個講啦，我唔會較濟 situation 係，有啲人是你免講啦，上個講你免啦，啥講到你比別人較好，因為你未接受 open relationship， 你唔免感覺到講你無變，因為你會接受 open relationship， 這是你家己嘅代誌來。你冇插你未使用你嘅辦，你嘅 quality moral standard yes， 你未使用你 moral standard 嚟 judge 別人嘅 agreement 嘅，明白哦？所以但係咱咪 open 啦，因為咱邊啲學嘅是只，腦只開嘅嘛，咱唔是成日講satu macam 嘅可能嘛，咱使部上嘅路每使行咱只自查落。แล้ว當今別人咧，咱咪聽下別人，應該中，定係咱講起時，你講你咪講嘛 ，open relationship。我唔知人就係 heterosexual 你是上個 homosexual 你咪先，你講你自己嘅經驗嚇。我自己嘅經驗。你咪，你都冇鬥你咪。你唔係我鬥你咪啊？呀，鬥你咪，依家冇你 echo，家冇你 echo。Sorry， 我半段咧。嚟見啦。你講個別人頭先。OK，我都鬥。我鬥你咪。แล้ว我再講大波查某誒心理有清查嘅咁咯。我是感覺到大波咧是較應出去外口是會去吹別人，是噗噗過一索誒無 attachment 嘅，特別查某唔是講了啦嚇，人哋我白有查某本是成個發白啲吹發白啲先嚟看冇有，我們成個我白安尼個人們特別無。
無打波那贏，我感覺打波真正贏，伊真正贏我一條線，除非你是毛毛菇啊，你我承認，我一條線講無，我即去吹伊是我人熟呢做過啊，正緊上擺，我對來除咗都 OK 了，所以無不行嘅，แล้วก็是細樣伊波伊紅，還是伊 boyfriend girlfriend 嘅，就你看啊，有你是。特別有啲人是被接受，你看嘛，查某愛是會感情會笑，會聽，會細樣。唔是細樣啊，是係你 faithful 中對袂？But also, I think 我捌看過人咯，伊成個伊是 husband and wife, and then maybe 伊個 each one go another partner 嘅咯 ，and then is and it's link quite also one because partner 嗰時有紅嘅就有紅波 and then it's like it's a very fluid a relationship 嚟咯 ，actually and 應該了 consensual 嚟，查某唔白樣制嘅查某本有嘅，唔是保特別錢啊 ，maybe 我冇本出，我嚟撒卡蕉咯 ，maybe 都幾十 can 或幾百 can 加有一 can。 And that 伊個 relationship 唔是講OK and then one night stand also 伊個 relationship 你 maybe 有幾廿年 also a whole main relationship is husband and wife 咯 then 伊個 side relationship 是 quite 開嘅咯 but 樣是 quite consistent 唔是講所以 faithful 就伊唔是。another one 上一個人啦，伊唔是成個 plus one 嚇，對 plus one maybe and then the relationship 是會拖 maybe 3-5年安尼。OK 明白。我是甲長本有，特別愛看囡仔知唔知咯？厝人意思講到紅某家己知唔要緊，是 when family 知到嗬，查某嘅 impact 真正大嘅咯就。我有一個，我講 OK， 我講我一個故事啊。我有一個朋友，真係一年我無都上去啊，伊個未交姻嘅，我朋友是查甫來，伊未交姻，了伊家一間交姻了嘅查某，內人是本是 because of sex 一下了咯，所以人落hen 一下了 ，suddenly 伊紅知咯知哦，伊紅迄邊甲知了，了伊嘅厝人知甲了了，伊嘅囡仔知甲了，伊意思講這查某伊交我朋友是 just for sex 爾嘅，人落hen，伊查某可以自殺。你查某死去，伊無變，因為伊無變了，伊未去安怎甲伊嘅囡仔解釋。伊無變是伊無變是因為對方是查某？唔是，我嘅朋友是查甫來嘛。是查甫。係跟查甫咯，查甫自殺咯。但係你講伊紅，但係你講伊紅仔了是？伊紅仔，仔了。之間就冇啦，你紅仔掉，話靠固另外一個打波呢件事。係你就唔是 open 了嘛 ？open relationship 就被對方嚟制格叫 open relationship。這叫做 affair 啦，這叫做 affair 啦。可能 open 本，可能我是聽講伊紅仔，有可能伊紅仔。伊男仔意思是講伊是 open， 伊紅本仔，特別驚尾燒交出來人本仔，有可能唔甲伊紅仔唔知是問題。應該如果紅甲某，我知講你伫外口有別人，特別出來人無知，所以我應該提你保照掉一個秘密嘅，特別問題是。紅險笑㗎，佢竟全部就係咯，而家阿龍啊，我未做過行下。但係阿伯講 sex 時，講 sex 啊，嚟學用學嘅話講嘅。因為你冇可能學你嘅紅仔講學你。少間啊！唔係啦，講少間啦，咪講個招啦，講咪嚟錯。因為啲華語裏邊半有人講，有常常係講個 conservative 嘅人，其實講。計白白，計關係，計有落，計有關係咯。有做會啊，計做會。阿龍 one night stand 安怎叫？我哋真騎一名。正三拜咩？騎一名。正三拜咩？使啦，正三拜是本來學人講嘅咯，即是最主要話，我係其實。one night stand 話叫做自命整咯，自命愛整。自命整啊？正三拜唔是阿德咩？
正三拜是阿多講嘅咯，阿多講嘅啦，阿多是正三拜啊，阿多是正三拜嘅話，正三拜是阿多嘅話，我話有幾年啊嚇？嗱，有8年嗬，哇8-9年嗬，講咧即係正三拜。8年啊，8年有啦。8年嗬，有8年咯。嚟講到啲啊，當今即係英國中台灣買 Hello 嚇 testing 1 2 3嚇，你睇多聲冇？我佢啦。Hello 嚇呀，แล้วอันนี้有個大聲冇？而家大聲。แล้ว當今你講你是講你其實係但係我講大波甲查某嘅心理有無像咯？只要變做，若是你是 QQ 嘅感情咧，愛情遐有可能會加啲嘅人無咩想，因為是攞嚟答案攞嚟查某。你特別看人嘅看法是按怎款？你若是安尼款嘅人啊，你若是被白個人嘅，都被是。你真正愛嘅人，你被做真正 long term relationship， 你被交應該伊，你被做一個決定，然後你是被做開嘅感情了啦。特別啊，你若是想個和 QQ 嘅人較應啊，因為 QQ 嘅人較濟是無決定嘅，無見啊。QQ 是幾啊？我是講幾是講嘅，但阿莫講 straight 啦 ，straight 加幾條，所以我諗是用福建話，咪是 straight 咪是跌咯。特別我講咪講歪喎，歪個成個是 deviation 嘛。和開嘅人，和 QQ 嘅人本是伊特別，你特別看啦，你新白白是，你特別你特別grow 你嘅 trust 啦，你特別說你頭先白白是你我時候看嘅感情較好啦，做好你嘅感情較用頭先，成個我家己呢，我白白個我嘅 partner， 別我10年了，人家會開講一個。開嘅感情嘅意思，嗱，伊頭先是安怎是人去美國去一個 convention 是真係濟人成個人嘅成個人兩人嘅一人真正少年了，一人真正較有會嘅，所以拄到甲真正濟人。到迄個點時是，我想講我家己一人爾少年人愛較有會嘅人，了我求並且我拄到甲安尼濟少年人上甲我咧，愛較有會嘅人，了拄甲安尼濟人，你就看較濟老人嘅時。你成個人嘅款啦，特別個唔是有人 check in 嘅時點先，人咪學你一個名牌咯。你學你名牌，我人喺你點先，人都講唔知半行嘅。第時伊嘅名牌有色嘅，白嘅色你是你一人爾。แล้ว紅嘅色你是你嘅看嘅感情。OK。แล้วแค่สิ่งนี้สิคุยกันจริงแล้วว่าที่เสียว่าที่เชื่อมอีregistration form สิว่าสิบ่ควาเดียวสิว่าเบกี้ว่าสิว่า唔知是係咪ว่าบ่เสีย咯人嘅感情是คุย是คำ so 本來人啲 check in 嘅時อี organizer 嚟每人啊人是คุยคำ我看到你，伊看我講，我無明白啊，是蝦米來？所以伊人講你較好寫冚。แล้วเวลา甲講話甲別人嘅時，人甲會明白到是蝦米。所以我人看，我伊我拍過甲伊好事是講
ท่านน่ะจำเสียงหลังตัวไปเราตัวไปกองโหเสียว่าใจลูกขวาเดียวปาหลังว่าใจลูกไปแปะไกลหลังว่าปุ่นอุขวาเดียวปาหลังว่าปุ่น是愛แปะแต่ปี人我被白白嘅意思，唔是我被成個 fall in love 嘅意，我唔是被演意，我是被 for fun 嘅嘛。แล้วอีปุ่น是想，อีปุ่น下人我ปุ่น是想，每來人是阿妹是人被困個人家己呢，我唔是被去走個別人了，隨別人嘅，這是 for fun 嘅。所以伊講，哎呀，我唔知啊，只是伊較少年。依家老人依 generation 就冇做呢款嘅行為嘛，所以講我 not sure 啦，所以我講 OK 啦，就不要緊啦。แล้ว即使有一個 American 冇 Korean 嘅人真係少年，แล้ว看哇 bodybuilder 來啊，哇！一我看到伊身軀我要擺啊，伊就大隻，แล้ว我知一個 Anthony 真係愛伊咯，所以我講佢。好啦，look去隨意啦，don't take no for an answer 啦 ，except don't damage the goods 就是了啦。So 伊去隨是了，貴咩了，即係 Anthony 來個我講我知啦，我計明白嘅รู้แล้วล่ะ so OK 啦，所以經驗過啊，依家明白啦，依家明白較好事，我講it doesn't change，我係介意感情，我係關係嘅รู้都冇話掉，咪是想，特別我做這個時候，是做潮呢。做唱呢，我係關係嘅路步。做爽唔是唱，做爽呢。嚇，做爽呢，是唔是被有 invest 放喺感情入去？所以我係關係嘅路是想冇話掉，所以睇下我明白啊。所特別啊，人阿未起好病嘅時候，我有捌個。別嚟人啊！我阿未拄到 Anthony 嘅時啊，我都有真正親個真正濟老人了。然後我拄到伊嘅時啊，我去找我嘅舊早嘅朋友時，伊都無插呢。哦，就是伊無插，伊是買我拄個新嘅老人咧。特別佢哋去佢哋 convention 過了，人嘅。伊今日咧還到一部。嚇！人嘅感情較勇氣，較好。嗱，我會唔會學係你成個另外一邊嘅人？因為我係咪問題？阿 John，sorry 阿 John，你好啊，我係周人嘅接近一卡秒。我對啲乜嘢搞錯啦？好 ，OK，拜拜，謝謝啊。แล้วปะหลังเราไม่ปุ่นเตะเลยปุ่นมืออีกแต่สรุปใจ講 OK 當game伊經驗過這啊，所以ใจ講這是做爽呢，伊唔是為咗為感情嘅物件。安怎讓嘅 reaction 是安怎呢？讓自己做比較是安怎呢？講下。伊無寶無紅嘛會啦，做咩鬼嘛會啦，不要緊的嘛。特別伊唔是無寶無紅，特別伊有一個 partner 啦嘛。嚇，佢讓嘅。Anthony 是甲伊到安尼10年啊嘛。我係感情是上個紅個寶啊嘛。所以那是那是無夠個型，就是會較型咩？還是你成講你係 boyfriend 10年？我係點先嘛？我有夠型。對啦。點先？那是有人就定咗是應該是夠型啦。佢人係點先？佢哋點先就冇 civil partnership，冇 gay marriage，那是有人就定咗就。特別是我是俾妹咯，咪男細女是做咩事？你有件事伊嘅partner是 OK 的嚟了，安尼可能啊，這種嘅。啊，冇我知啦，我是講，那後尾間啦，open relationship 咪是隻 partner。即係有件嘅事啊，你嘅 partner 就俾會使吹對本會啊，吹啊，你未使感覺，你未使注意食錯。嚇，你若是會摘掉，你若是會摘掉食錯啊，你冇 ready，你冇 ready， 應該是未使做開嘅感情。對，你 open 咯。我當見我人20年，差唔多19年啊，所以
會 open 咯。我 feel 到我會咯，但是講有需要嚟講啦，我 feel 到我會咯，而我人嘅 trust 是叫咩啊？信任嚇？相信阿龍啊，相信啊，相信。我咪阿龍搬 trust 阿龍啲 trust 阿龍啲隻條 dictionary 條。我唔是好似做工。相信，你好啊，下粒啊，你下立下，你會相信你會相信對方咯。但是講你會想到一個地步，你再講無插伊出去爽架林拍爽，本伊心是未走但係我驚到拄到我暑假嘅喎，你看。嚇，你無相信家己，你唔是無相信伊，你相信家己對。我未講嘅嘛，我咪講異性啦嚇，講話性啦。對，我驚拄到我真正暑假嘅嗬，咧一本是出來安尼看伊嘅人嚟。你特別嚇死，你特別 withdraw 咯 feel 到。但是講你再講你嘅心再講是，你是定掉你嘅心是放好你嘅紅。但是我放好我紅了，我出去嘟嘅時嘟到一間哇，我心就無心喐喐，甲別人無像，我就嚇死去，我就別使，但是我 feel 到啦，嚇死嘅情形以下咧，我特別 OK，我別使啦，我再講我心就無成啊，電動咧嗬，我就買咯，走咯。無肯講嘅啦。哦，你now 你特別特別知你家己，你now 特別會搬。我唔知，你若是要白白個人是做爽嘅，還是你要白白個人正愛意，正 emotionally attached 嘅意。我唔會用下卡嚟上鏡嗰度。有咧，上講查某第搞笑，你看咧，較搞。我搞笑，特別我用頭笑，我唔是用下卡笑。冇得掉，唔是咁樣啦。等陣諗 pause，我唔會，但係實是大粒淡梅，我未記咗。做啦，但係你講，你假使有，你看到你暑假嘅 ，then after that 你 withdraw 啊，that is 你嘅 perspective 啦，okay。But there are also cases where 你暑假嘅，你 withdraw。But the other party 在一 push through，一 break 你嘅 defenses，it will get to you。Then 玩咗咧？特別那是那是講，你準備看你家己夠 strong 無夠 strong 咯。但是 if 你嘅 commitment 係是幫到你家己嘅硬嘅係，還是你保咧是係，你無插起人就 strong 唔好啊，你就會 shut down 啦。但是講無 shut down 裏面嚟講，就是你被 risk 無伊，特別你為咗你家己硬保係。你買可以接來，所以你伊會使，你這是攞餅嘅物件來感情，你袂使講一個人逼你嘅，你特別攞餅嚟嘅。So my point is，感情嘅物件 is always case by case 嘅，你對 case by case，and also every party 你都會 consider。對啊，所以 that's why 你。That's why I bring up the other alternative scenario is 伊人猜路 and then they push through。特別那是你買嚟講，伊人未 push through，無人會逼你做你買做嘅物件。Yes, but there are those who are very persistent also. But 無人會逼你做你買做嘅物件。convince 之後成個洗腦你講。所以你袂再講，你袂有 open relationship 咧，你特別 you have to be ready， 你特別準備有這種嘅situation 了。你 that's why 你嘅 decision 是 mature 嘅 decision， 你 make 嘅 decision， 你唔是講100%嘅，你答唔嘅，你係咪唔嘅100%？ Basically, the cautionary note for listeners is that shit. 我未記我會講下。老婆 This is an effect of I getting old. 是啦，唔係經常對你講，但係是會講較早時陣會講我 pause lang。哦，查某用薄薄聲物件嚟講。我講嘅，阿涵，我查甫無用薄薄笑，唔是加了。對，嚇，即係查某。我記得。The cautionary note is the awareness. Aware 對，你特別做那個 decision， 你特別 constantly aware， 你個會 continue successfully。I think 你別使千猜咯啦啥。That's why 阿媽 ，hello 阿蕉，歡迎。成日
應該點講就是咩？你別知咯，你別曉搬咯，你特別安怎會曉搬咧？你特別注意咯，特別 cautious，特別 aware。哈，你本是特別較個面拄着豬頭嘅人，你知你會明白無？我講係咪？係咪豬頭？好啦，豬頭。豬頭 bunny boy 啦。免去參加即係 bunny boy 啦，豬頭嘅人。bunny boy 咧係咪解釋啫？人唔知。bunny boy 啦，你把看到伊個 fatal attraction 嘅戲啊。哦。你未記了啊？你笑，都係你笑誒。啊，細個誒。冇參與做嘅成個大媽，頭講啦，冇參與做嘅。你特別設計咯。伊一到了，伊上個你是伊嘢了，嚇。你特別設計咯。查某嘅我就話你冇得是查某嚟嘛。哦，你小查某呢？我捌拄着打波嘅啊，打波。In this case is genderless。打波是打波冇插嘅對方嘅咯。我講你聽，這是我家己嘅故事。我去到 Florida 一到時啊，這個是我partner 過身了啊，所以我家己一人啊。然後我拄着伊啊，人去 Florida 是真正慘嘅人嗰邊是人真正係騎一名啊，按怎講啊，騎一名誒。一名啦，有真係嚇，有真係一名正嘅關relationship 啊感情啦。所以我拄着一個人啊，講拄着一個包邊啊，แล้ว講好啦，人做一個 date 啊，去拍拖啦，去拍拖แล้ว拍拖啊，經一個日子，啊未夠日子時。伊直直叫我 text message 啊，直直叫我打字啊，幾那8號啊，講啊，你被拄到我無？我無條件，你被拄到我了啦，可能太 insecure 這個啊，我看見個了伊 warning signs 個了，我就調車嘅，講啊，哎呀。冇啦，我買到住，我買到緊了。你罐頭啊，罐頭。你笑啦。我有個 story 喎，即係你講 psycho 嘅。講。這是auditor。嚇。伊即係冇 happen to 啊，但 happen to 我一個 friend。我至少我冇是 recently 聽到嘅，所以有一個我friend 的。冇講 always 慘嘅啦，是咪？真正這你冇看到啊。But this guy is married 嘅，然後伊有一有個好冇 affair with 一個阿波咯。有波啦，有波。有波，married gay man 嚟。然後伊個好呢度有去把另外一個阿波咯。然後this guy 呢有一個 bad luck 講。This is not the first one that it do deal though, but what kalau kau the second this one the current ni actually do the boyfriend ni psycho until he actually when he threaten kau kami dia kat dia bawa kau then si why boyfriend 冇關你啊哈，這個大波 actually 佢我 friend 是開店，我咪講係咪店啦嚇。但係佢嘅店，佢嘅 toilet 會 commit suicide 啦。哎呀，my god！ 啊，佢 toilet 會掉死。哎呀，my god！ 啊，我聽到先係，哦，計，如果就是啊，你都俾拍過啦。特別啦，OK， 我 to be fair 啦嚇，嗱公平嚟講。你拄着笑誒，唔是 open relationship 嘅拄着笑誒。你平常時你拄着笑就是拄着笑，你無參與是 open 還是無 open？ 你開下琴咪是拄着誒。Yeah, the thing is, look, 看啦。The first thing is, okay， 像我阿媽講，你 constant relationship 嘅人partner，伊 believe and practice open relationship or not？ 你家己 practice and believe open relationship or not？Then 你third party 話邊你橋嗬？一般上講，一嚟係一白嘛，一冇 believe in open relationship， 即係所以佢嚟個你屌，個你 commit suicide 嘛，對唔對？所以真係借 party 嘅啫。
所以真係痛苦咯，就 complex 咯，就 complicated。但係啊，我做咩事？你唔係話誒，他們就唔係話誒啊，別啊，南西。我係特別，我感覺到我是講做咩事？我有需要到。但是講我當今歡喜，我係紅歡喜，我是真正 trust 伊。OK， 所以我是感覺我誒。嗱，先講伊甲我講，我會接受。伊嚟講，我袂啊，為咗人嘅感情歡喜後，我特別去外口找別人。我是 OK 哇，我來說我 OK，我會。然後我出去外口找人別人，我會會使，我頭腦裏面我是應該會啊。我唔知啦，假使時候針對到時候唔知。特別我當然冇迄個需要嘛，所以我做咩事會去做可以較 complicated。就可以較學習呢，因為我當然就冇嗰啲需要啦，所以當我有需要嘅時，我較學習唔要緊。安尼看，你拉薩，你硬會接受 open relationship 咯？我諗捌講過，我哋 discuss 過。當今啦，就 last discussion 我哋講應該是未有。That's why 我冇你看做就是因為我嘅 decision 是。因為這是一個感情嘛，所以我做嘅 decision 唔是我愛還是唔愛，是我人攞人愛還是唔愛。所以那是伊白我愛來講，我就是白啊。因為我 priority 是我 priority 是伊，唔是 priority 唔是我。你做你會好掉伊。Because 我伊 relation 就是伊嘅感情，甲我嘅感情係哦，較要緊過。我係爛怕愛，爛條愛做你。我會啊。人家嚟英國仲講嘛，你girl 你 boyfriend 嘅感情都唔會愛接過啊，即係話嗰是細個玩 boy 咧，你咪是死仔仔。對，你出去講吹人都未事。我是阿蕉講。我講到 threesome 喎。threesome 我未講到過。我會講到過。我有 threesome 未講樹丹姐。嚟你講阿蕉咧，阿蕉講，就是我冇會係阿毛毛菇加南西，人會接受 threesome 呢？白。那是講做咩事白咧？我會哦。我幫佢試。冇，嗱，做咩事咧？你看笑咧，有可能係 threesome 另外第三 can 是屬個女個人幫女個人個女呢喎。我搏嘢超啊！特別伊個女呢喎，讓伊個 ICI， 所以 ICI 個 deluxe。好啦，是近日我 still single。OK，threesome foursome 㗎，你有冇表記？啊哈。啊，冇 threesome 對起 threesome 嘅對起。哇！即係你 Google 就是 support threesome 哦。應該你冇 support threesome 係對㗎啦。Actually 阿 John 啊，我有捌經驗 threesome foursome 本有 foursome 本有，特別啊，即係是上 personal 咧，我唔知有別使講小姐，咪講我唔使講，แล้ว特別嚇，等我學到啲人講下就叫佢，做咩事？你先講，我就是冇明白啦，我成日會梅啦，梅毛毛菇嘅就是。做咩事？我咪度嘢超，呢度唔是個 ICI 做咩嘅？一個女喎，毛毛菇就冇 online。誒是，但係南西你就講到自己是 guest star 咧。毛毛菇 online 了。毛毛菇我未啦，毛毛菇我未啦。你做咩事 era？ 做咩事要度？做咩事？咱講 deluxe 啦，先個 deluxe 是第三隻啦嚇。第三隻接來，所以 Luca ICI 做隻誒，然後 deluxe 接來 ，deluxe 真正是個 Lu 一時冇插 ICI 是個那 Lu 呢，所以老人家咧學曬 Lu 哎呀 Lu 哎呀咪咧，你個咪讀一超冇呢？我哋都讀掉 deluxe 超。哦，做咩事？我冇明白，你介紹下。我冇明白。不 ，OK， 我 maybe 啦 ，from grow up， 你捌拄過看到 parents 係安尼看。了路，我細漢嘅時，咱六年級，咱讀細漢嘅學堂嘅時，當時是有大班嘅，咱就歡喜嘅。然後有到有 one year 到對我嘅 father 出去外口，去我 father 是 transporter 做lorry driver 嘅，負責。然後伊度是從檳城，伊度 travel 到新加坡去嘅。
所以伊 meet halfway 伊就有 stop overnight 嘅咯。แล้ว我對伊白白去啦，白白去出車咯，แล้ว我冇困啲羅里阿妹咯。แล้ว到下尾咯，老爸冇地氣喎。แล้ว老爸冇地氣啦，咱冇落去下卡坐，那時I think是10點幾11點幾啦，呢邊一日哇，加一個咖啡店，那咖啡店頭頂有迄個 motel 嘅嘛。แล้วที่頭春天。捉奸在床啦，春天啊 ，OK OK。แล้ว我看到你呢咧，我老婆對你安尼好，แล้วอันโจอันนี้ข้าวมีแก่แล้วที่ไหนแล้วแบบที่โรลี่แล้วว่าตัวจริงอ่ะจำเสียแล้วว่าตัวหมูที่กันจับว่าจุดๆ嚟，อันโจร้อง無正三無正頭，你係幾歲？你真得。你係幾歲？ I think from standard 5嘅那款啦。哦 ，OK， 笑了，細漢。แล้วอันโจ個上家有迄個 position 流汗推車你看你感覺啲邊？你是唔是走去迄個春天嘅 hotel 嘅 motel 嘅看到哦？對，我走去找我老爸。你對啊，你唔知咩物件，你看到伊你對見，等你再去遐一間，你對看。唔，唔過迄個是parking lot 嚟 for 即個 transporter 嘅 parking lot 嚟。แล้ว伊是 the only motel 甲 only coffee 店啲。哦，所以就是其實再去行看啦。你行個接開去房間？冇啦，伊人開條門，伊一個燈嚟。佢只laptop 誒，一裝誒。咱古早嘛，咱有上加咱個有 key card 鎖門一裝。冇誒。啲係是專門，係是專門做生意嘅位啊，頂好你看。I think so。แล้ว就是我感覺到，這是一個 betray 嚟咯，一個背叛嚟咯。所以你是學伊頂到嘅這種嘅emotional scar 嚟啦，是做你未去啊？I think。應該是咯，因為成日淡薄亂講嘅 open relationship 是 one side。But my mother 伊知㗎唔知，我唔敢去問。對。แล้ว我老爸啲個好官。แล้ว我 mother 就是一個按照講 housewife， or 真係100% housewife 嚟嘛。แล้ว伊本我家己未做蝦米物件本，แล้ว等到我大漢了，我8人本好，我本未，我本是一人對一人嘅喎，我未講allow 我嘅 partner 個講，你會使去啊，你啊，我接受未到。แล้วเขาว่าปุ่นสิ่งกะกีว่าสิกรรมเดียว loyalty 咯ว่าสิเอจงาน一條路咯ว่า未去背叛我嘅感情 OK 睇到我個一個物件被 challenge 人嘅 thought 嚟啊然後就是人個被 comment 個被講過我有甚至被問過這邊especially the QQ 嘅人嘛OK 讓你 accept triad 嘅 relationship triad 啊咩啊 polyamorous 啊是 triad Triad 是 polyamorous 是三人 in a relationship 你唔是講成人，你唔是講成人嘅。哦 no 係啦，是唔是？對，但係係三人。有感情嘅啦，即係有，伊唔是感情，伊唔是做爽呢，伊是有感情嘅，即係所以伊係屬噶。我發現咗這人有 in triad relate，伊是 three-way relationship 啊！我發現咗這人，唔是 just threesome 啦。我知，伊人白白大，伊人是像個 together 嘅，伊人 yes husband 啊 together 有 relate。我捌見咗這人，較濟是美國嘅人啦。特別我捌見咗這 ，I'm sorry to say 啊，較濟是本來是。一人特別走嘅，回來，他呢是我 feel 到 already threesome 就 already 就 complicated 啦，你是個 triad 嚟講較 complicated。假如人講下媽嚟，我講嘅故事就是呢個故事。你人在 sexuality 嘟哦，呢個。哎呦，我在你會講住啦。伊攞嚟頭嚇。攞嚟頭是一個 couple 來嘛？對。一個長人，一個患難嘛？一個患難咧是啲毛肚，
University 做教育。单调。摩嘟摩笑。摩嘟。第三嘟那边啊。哦，三嘟 OK 哈。OK。然後伊人下就吹到第三咧，伊人做。第三咧，梗係出邊呀？啊，真後生囝嚟咯，梗係出邊呀？家靚仔哦。哦，我唔知諗。我係 Facebook friend 啊，我係 Facebook friend 嚟。所以啥？老實講 ，OK。啥不是我 Facebook friend 啊？所以啥咧 ？OK，try 咯，你人，我即係度，我會被正式講，會去 try to 明白咯，特別。那是 at home， 那是 if you can make it happen or you know good for you。這是我在第一成功誒 legit threesome 嚟。through try it not those time ago like ang 有大波細姨嘅呢，咪是做翻嚟 try it 啦。但係大波嘅細姨冇做嘛，是唔是？大波嘅細姨冇做。無伊這是你特別想。唔是大波假設伊大波假設伊無伊過嘛，都在喺迄個 relationship 裏邊。แล้ว迄三角咧，頭媽我人講嘅迄三角是，真係是大波朋友甲大波朋友，伊人是白你知哦。大波假設伊過啦，伊是成個講你 A 本數甲 B 啦，特別係 A 本數甲 C 咋 ，C 個數甲 A 個數甲 B 本咋。B 個是個 A 個是個 C 啦，對，那是大波假設伊哦，拜一、拜三、拜五是都，拜二、拜四、拜六是都。對啊。OK 啦 ，Happy Family 啦 ，Happy Family 啦。你去看到嘅手電。我手電啲 charge 掉啦。OK，你靠電去看啦。早一點打電話去看。Terima kasih ya Wang. Halo, terima kasih sekalian. Sekalian. OK，所以你咪所suka 對一個人嚟講係，你未 suka 第二人啊，是唔是？啊，是你只實實 suka 第二人，但係唔是安尼款亂都明白哦。但係我等我問你，你成個都 suka 第二個人。特別如果 suka 第一人嗰咋，แล้ว第一冇咧，我係第二人咯，你未 suka 第一人啊？頭一人佢去試啊，講緊咧。哦，所以你愛是有限嘅，咁樣一項一件嘅，你未成講半落病嘅。我是啦，三我。A 卡哦，應該係抽A 卡，應該誒。我想講啊，用一擺年就袂用了。One use and throw 我是垃圾，我當我想看，我唔知講我係愛鬧，特別我感覺到，我想到唔是我家己咯，我想到是對方咯，我唔知對方會做會夠，咁我唔知講家己做會夠 ，at some point 你就成個 feel 到無 fair， 我唔知啦。特別係講啷特別 work out within the relationship， 特別係我是想講咯，我是真愛簡單嘅人，所以我唔是哪無學習咧，我就哪暑假哪無學習物件，但是無需要學習咧，我是無去當嘅咯，我成日很笑。我冇100%講，我未人看啦，我是講我是經買人學習。是哦，就是乜你 complicated 啦，講嘅了是未教嘅，我還未幫佢做出嚟，唔是講未。特別做咩事教應有清查咧？做咩事教應有清查咧？教應你已經簽了，你已經 commit 了嘛？對啊 ，commit 了嘛 ？I guess I do 了。Actually，抓是抓你了就，抓是抓。我知抓你，特別你愛簽落去，你愛得買簽，我愛簽咯就，把你簽了，你就愛 fulfill 啊，冇你買簽。你 acknowledge 了嘛？你 recognize 了嘛？係啦。我知我是抓，特別 unless 我是想講，unless 是 follow 你若是 follow 下條路去行爾，人無想咯。就是我人 follow 啦。是我買 follow 我就是買簽了誒。Yeah。安尼簡單了嘛？簽我買簽了嘛？是唔是？你簽了嘛 follow，你買簽嘛買 follow。So OK，咱當佢講，so it is，so 咱 is 那是的。Lang yung marriage 啦哈 take it out of the equation okay so lang 冇簽嘅人㗎了
，so 你會做，所以人等於講 ，because 我們是贊成marriage 對我嚟講是 for 要緊，特別伊是 for 卡 legal 嘅對我嚟講啦，因為我人這邊是 QQ 嘅人，我人行過知道咯。Why commitment for Bruce? Does it mean that it's less because there's not a piece of paper? Not necessarily 對唔對？我人咧係 so 特別 let's say 人 take 一個 marriage like 人咪人點掉伊，咪去想 marriage 物件。你若係 let's say 講你會嫁你一個無夠型，人叫你 boyfriend 係啥物？20年啦，做只你會 consider open relationship 呢？let's say 你硬講哎呦，我是淡薄。我是想要找到一個即查某是雙雙呢，了伊會做到嘅物件，有可能你無事甲做嘅。OK， 這個行 ，then 我就愛變另外一個人了 ，then I will become selfish， 真係 selfish 啦。但係講我愛好你去 ，but 我驚甲你斷。這唔是可以去啦，這是唔是可以去 ？Yes， 我好你去了緊，但我甲你斷，我找佢別人。但係是唔是？你唔是可以去啦，你是未咯？你意思是講未，但是你未介意，你是未夠啊？呀啦，嚇！但係我 selfish 啊，我驚講我買咯。即是你個嘅 choice 你 second， there's no right or wrong answer 啦。OK here，特別我已經 affair， 我唔係講 open relationship。你嚇咩物件 ？affair 就是講你買學你嘅 boyfriend 在。好啫。咱就講話，你意思係冇明，林生你講。講句你 affair。三句你講句你先係冇明。John。因為 open relationship 是，你愛去真啊，你真啊 open 了嘛，意思講你真啊愛去相信，咁特別相信伊嘛，你去你會食，我有掛伊食嘛，咁無？咁無？點是安尼講？對。open relationship 嘅意思，把我知啊啦，咁無 after 樣。educate 了我人嘛，係咪意思？啊，不是幾間 educate 了，所以特別咧是舊嘅安尼款嗬，我經 affair 了，我唔係經 affair 上面冇上啊，這是我去頭家，我去頭家了，我去冇可能知，家己爽。特別你是講我有感情嘅，我去經家人講感情嘅，我唔係我本去經家人有感情嘅。所以你會咯，就是我明明你會攞病咗啦，就是你會成日有你 boyfriend， 你一個病嘅感情，一個另外一個搭波過去，咱是感情本來。OK，而你是rasa你被跟啊，正常擺呢，你特別有推把你搭波咧，你就是有感情呢。對 ，OK， 明白。咁經濟上，但如果我拉薩open relationship對我嚟講是。冇意思，成日為咗做，因為我唔是真啊，我唔是呢種 highly sex 係我唔是 highly sex 嘅人，我唔是講愛無相嘅 sex 了，我會甲 feel 到我 happy， 唔是，我 happy 是 from 你咩 helicopter， 咩做 helicopter， 全部相。open relationship 是因為 like try or how。無相嘅意嘛，咁冇無相嘅意㗎了，無相阿蹦㗎了嘛，咁冇。了啦，是唔是 transparent 㗎了啦？就是為咗阿蹦，為咗去揸車機了嘛，是咁我搭波 open relationship 冇，係唔是？因為 like try or 靠無相嘅物件嘛。無相嘅口味。特別有陣時你，我那個學搭波講就對，人哋即個物件，有陣時搭波甲會 explain 掉。你做咩？我還沒數。做咩事會做你愛去甲別人？不理性是你。做咩事會甲別人做咧？阿蕉講。OK， 有一種咧是 open relationship 是你隨你嘅，我隨我嘅。一個一種是白白。你隨得第三。做隻嚟做 threesome 啦，你講。好咧，是成個 swinging 嘅咧啦。只要所以若是做隻做咧。讓那是講兩人做隻做，那些講你除掉就係。你硬做㗎。那些你夾別人做咧。那些講你硬是那是咩硬啦？你係打波朋友一個是 maybe 是 bisexual 對哦，所以是個打波就冇。然後你是那些你是跌的啦，你是 straight 嘅，然後你是個打波嘛？然後你第三 can 嘅打波本是 bisexual，所以伊係個兩人做來做去，你會呢？
唔知垃圾叫去看你 psychology 啊，應該是。Hello，叫去笑了。係咪做 psychology 咧？係咪做咧？你好本地哦。我感覺到啊，但係人講嘅安尼款物件，尤其是英國中講嘅物件，我 feel 到啊，佢會曉 manage 安尼款嘅物件，伊樣 develop 物件真好事嘅。我 feel 到 ，I mean in a 可能人嘅 revolution 啊，佢安怎去 thinking， 安怎去咁樣叫思考啊、判斷啊，呢款物件真係好咧。我咪就係講，it's the next level of thinking 就冇想嘅。evo 啦，你是講 evo 了啦。特別我咪就係講男細講做咩事？你哋rasa掉伊成伊特別去 psychological 係咪我冇明白？唔知對我嚟講，即係人是有問題咯。哦，做咩事有問題呢？因為伊會去看，伊屬個嘅人咯，就係。哦，即係你用 ，again 你是用你自己嘅 experience 啊，但係是外口有呢 that exists 啦，唔是 maybe not norm 啦，特別是你是被接受啦，你是啦啥？是啊，based on 你嘅是被接受。對，我本被接受。特別這是爽嘅，咋做爽嘅，即係我唔是講感情咋，這是做爽嘅。特別教會本事唔知咧，特別做一道呢，做一道爽爽呢。愛我來，笑啊 exciting 嘛，到時咱同佢講，咱咪講係你 excitement，係你刺激，係你刺激，咱講咪做咩事？我每個我去中天，哈，伊講愛看伊嘅幕 ，OK 咯。OK，伊有想過啦，特別伊講，若是愛安尼款做咧，是我人落叫愛，較會。OK，明白。我講嘅係你 point 都感覺到安怎？我冇明白你講咩咧？我講嘅意思，你看安尼款open relationship 安尼款物件真正複雜了。所以你 feel 到講一樣嘅，你特別看擴加關一級都在咯。所以你頭腦特別你被 at the same time manage 一部上 complexity 啦，你所以咪就 very complex。因為感情這項物件比如做別項物件擴加複雜。是第我是講 one off 呀嘛，是唔是 ？one off bisexual threesome 嘛，是唔是？我諗冇關係咪 one off 係特別講真啦，是冇 one off 這個數嘅。啊是啦 reality 是冇 one off 這個數，有 one off OK 我本會，特別我在。是真是無嘅，安怎係未有我 A 啊？安怎係未有 one off 喺度？無你去 try 白看呢位，過後嗬，你有可能 excitement 呢係種刺激啊嗬。所以你是買對，你買面對即個刺激，所以你不到個未去過愛嚇，你是講香港。人就是係刺激嘅，啊無就係啲食落啦，做咩？啊！我想到了，我想到 experience 嘅物件，我人你出世甲你死下咧，點先你就是要 experience 啲物件，但係你會安怎去 manage 安尼款嘅物件，有安尼款嘅好處喺入邊。我想到安怎講啊？你會使做家，你會使夾到你愛嘅物件，你會愛，你夾到嘅刺激，同時你會做甲了嘅人，你身邊嘅人甲了 fair 你知喎。我想到未講Unfortunately, this is just only theoretical. When you develop 啲別項嘅物件，嗱即係講伊做別項物件，但當然甲感情無完全無關係啦。做別項物件，伊嘅頭腦伊安怎去想 ，I mean 即個是 intelligent 嘅 mindset 就比往別人國家懸你知喎，你明唔明？ Actually, 你是 theoretical boy 啦，most of the time most of the time open relationship 一無去想安尼點件，你想 OK I just have a fuck， just come back I have another family for me， 但係你無去想安尼是。冇你做 guest 你使去做 guest。所以你看，現在這 affair 嗬，就是因為一 start 嚇，伊人是異性嚟嘅，然後後尾 become affair。頭前伊人想講，伊人去人者，叉亂者。無想到，個尾伊想講啊，我會 pull out 出來，咁冇，而家只 affair 先開 start 嘅。
That's what she said. 伊无了吼，样嘅 affair 是一 start 吼，就是 OK。我人 affair 來 start， 安尼款唔是嘅，樣到底是頭前插輪淡薄，講話插輪，然後慢咁 build 咗。係啦，成日開會冚會嘅，特別這是 through 一個跟那 invest 感情嘅人講啦，是南西是你嘅 mindset 是有嘅人係你會真正清楚掛，這個是爽呢，這個是感情，一個就 I think 要幾時答波？我做人真係 intelligent 嘅。不，要本人畫緊你清楚，冇乜人嘅。要幾時？我係人嘅腦就 complex 先嚇。係啊，I think 我冇講話佢經笨豬站，我買佢快之嚟。你咁樣經係咪？笨豬站啦。笨豬站。冇，我想掉啦，open relationship 叫做隻螺啊。但我哋講隻螺係嘛？刺激。隻螺係就是解刺激嘅嘛。隻螺啊。OK，แล้วก็อุปแต่มาต้อง講係咪？ก็別人咧，別人有係咪？你 input 你curious 要知係咪物件？你想講係咪無想未通？我未明白想未教物件。我想未通做咩事？我冇本事做。我有機會，我冇本事去夾迄個機會，去真正去做我會使做嘅物件。特別你有興趣，我有想做嘅物件。你有興趣啊！特別做未夠 ，maybe 你冇 ready 嘅咯。做未咯？你冇 ready 咯？做未咯？我剛我幫人出來學校嘅時啊，有一個真啊！ handsome 誒 Kazakhstani 嚟到，哎呦，目睭大女，我講哇，即個人真係靚仔哦，特別我做未落。那邊是冇 ready 哦，那邊是冇 ready，你是either是冇 ready，還是你冇聽但嘛英國中講嘅 recipe 啊，你未做點啊？你講你當今你 current 嘅 relationship 就未 build up 一隻長嘅一個點先去 develop 下你 trust， 你講會去做別行啊？當今你是未 ready 嘅。當今我未了，我 ready 嘛，我未。特別 doesn't mean in the future 你會識幾時開會咪識開嘅？啊是啦。特別 OK，so 我不會讓另外一個就是，你人即係較無呢 serious 啊嚇，唔是 open relationship 嘅 serious 啊，特別我俾 test 看一個南西加毛毛菇嘅 reaction， 笨笨間我會 try 可能，你人會成日講，你邊查某較無呢，打波我唔會，你人有人實在你看到實淡媽阿韓講，看到哇很大哦，老暖就可能尷尬啦嚇。你人成日有了，但博朋友就博朋友嘅時候有紅有冇咧？你會其實講哇老暖誒呢，還是你 try 到哎呀咪看人哋人道講話笨笨講來 discuss 老暖未啦，安怎老喲？我冇明白你。老坎坷啦，梗係批佢。會使白白塑膠。特別 maybe a flirt 咯。a flirt 啦。A flirt， so 特別是你，特別你冇。去凌晨 a flirt 呢 OK，so 你有會接受啦。That means 你是有 potential， 你唔是講被。所以我講我是經 affair， 我冇經 open relationship 嘅行為。特別我冇明白，做咩是你 affair 個被 open relationship？ let's say 你 affair 是講感情嘛？對，特別你 let's say 你硬講是 OK 喎，以後你去個考過另外一個喎，伊在你係你另外一個人嘅。我未做嘛 ，open relationship 冇感情，我未做嘛。就是啦，你所以以後你做感情，你硬講。嗱唔是講就係你硬啦，即係 theoretically 講，你硬講，我啲佢呢係嘅，所以會使啊，每句啊，後尾每句啊，唔，你先講，你硬講，我明白，我知你第三者，伊個學你一種嘅歡喜，我學未夠，特別我個真正暑假，你真正生日，你我人有人家己歡喜，特別你我知你對另外一個人，會學你另外學我學你未到，所以我幫你去。接受讓老人即係，所以如果係使暑假，你按過使暑假，你第三者你做會教未呢？是我暑假佢 can OK 啦，特別我本時叫我按照啦。做咩事咧？嗱，所以我
我真正闲到都明白，我真正。特別伊學女喎，伊真正愛女，伊個真正愛女，伊愛女甲三拜。無可能嘅，無伊 OK 不好，我人袂，我家己過別的關。袂過家己去關。過別家己去關。你家己關係咪關？guilty 啊，因為伊 OK 本好咯，就係哦。哦。嚇，因為伊 OK，伊辦公都去。好啊。男仔如果驚無蝦米，如果愛報一個 level 愛配。你個 consider 個一人咧，有驚字嘅人較 complex because 所以迄條紙吼，咱唔係講迄條紙是一條紙爾，講真是真正 powerful 嘅，簽了你就知，無簽嘅人咪講，咪亂去簽。Yes，男仔係。資料無騙人，冇。係啦。我冇估啊！我等你見，我等你見嘅你估到阿炳我download一條。讓簽了先，唔係講下你這廢話。我 printer 先㗎啦，㗎啦叫人去簽，唔知簽咩鬼。我試下簽啊！你幾會簽我別人去啊？簽我你小弟去啊定？都想講，睇你唔件是簽講啊。是講真啦，是即個紙是無包啦。到現日吼，即個紙是免去 ，I mean 免上，無需要去簽本了誒。特別做咩現日即條紙佫有啲咯，所以講愛互人簽。有誒，伊有伊誒包誒，真。特別好，迄條紙是真誒有影響到。Let me tell the point of a gay marriage point of view about 簽紙。我聽下冇講。哇！來。毛菇講嚇，毛菇做咩是對女點樣咧？簽咗咩？阿總簽咗咩？唔簽啊嘛，咪講咯。我未簽過，特別我簽咩講？毛菇講，做咩？好啊！特別攞嚟債啊嘛，做咩事要簽？係啦，講。是愛等姑姑咯。你咪簽未等姑咩？你簽咧，伊都被，啊是你講，你做咩事你無簽，你無啦啥？愛簽時咧是兩人白白講好誒。伊本是需要一個物件，我本是需要一個。對，我唔是講你白意，特別我是講你做咩事感覺到簽了會改變。無誒，你愛簽了，你才知。你頭前咧可能是講，哎呀。一個簽了互人攞因為一個講互伊一個名分啊，你看嘛，咁無你有安尼看你定經爾，或者你安尼久了，哎呀，簽一個互名分啦，簽了嘛煞你無想着講吼，你簽了吼，你對到厝誒時，你就拿實係你 impact 誒，無相嘅。係你 impact 是啲刺激嘅事。我明你。唔是，我那是簽咧，是我感覺講。Yeah， 冇咗 before 簽咧，真正濟人 ，I mean for QQ 嘅啦，QQ 嘅 group 裏邊啦，真濟人本是啲破零主嘢，冇用嘅，but 即個是 individual 啦，我家己是我何話嚟講，即個是。就男仔講是真係 powerful 嘅，咱唔是講 commitment 嚟嘅。我是咱唔是講簽名無用，特別我是未知講伊改變咗蝦米物件，你就簽了。你講個一個梳頭嗬，本地是迄梳頭是梳到凊彩梳爾，你簽了嗬，你 feel 到迄個梳頭是。梳起一身 invisible 嘅梳頭咯，你無簽嘅時候，你安怎啊？你馬知啊，橋啊，你白你是行會出嚟咯。特別你簽嘅嗬，你無安尼用行會出嚟啫。對，你無安尼用行會出嚟，所以你有 process 都愛過下對。所以好多伊是一個簽名嘅，特別伊是一個 invisible 嘅 contract。就係講一梳頭嚟。大擺有淡薄教到哦 ，OK， 我走。你講呢個是橋呢山 Jeff， next hour you can be on the flight out already。你看你中學你被夾嘅時，下自己你考了還是你夾你大學你夾到你身咪是上嘅物件。特別 OK，一種 feeling 嚟啦。特別我 OK，I'll just to challenge that conversation 嚇。我啦，因為我是。And not until recently 嚇，即幾年裏面，甲有即個
機會到這關力，和教我翁教應。我是叫伊翁是因為我已經我 now 是伊是我翁嘅，特別我人無簽字，對唔對？So until recently，我人是完全無機會。That is not a possibility。我人被 and cannot entertain that idea 本咋。So 我人嘅 commitment 係是無想，因為我人 before 有這個 possibility 時候。我人特別隨我人自己安怎 commit to the relationship。That's why 我人看這 actually 我翁是頭我人講起是，伊是講，人都免交免簽字啊，人都 already committed 了，人 already 已經有迄個 commitment 了咋。因為都無做呢，人無做是一個，有做是一個無可能嘅事嘛，較早係。So until recently，伊個改變伊嘅想法，我可能甲講什麼事。So 我人行過這條路嘅人係，是捌想過 reprocess 安怎是叫做 commitment sign 簽一條紙，唔是安尼要緊，是因為我人無機會參與sign這條紙 until last few years。所以有可能那是你有機會寫應是簽紙是理所當然，真正應該，你要教應 commit 就是去簽紙嘅人呢。有可能你對，that is your first step 啦。因為我行過迄條十幾年，行過迄條路，我是無機會簽紙人。我人安怎 between ourselves 安怎 come up with our own commitment 呢？所以我人就過想過，我人 commitment is not on paper 呢。我人 commitment 是 with each other。意思是講你安怎做會到對唔對 ？Even though 係你是無。你當對，我人是感覺到這條，做咩事我會話啦。revise 嗰啲嘅，你俾 revise 嗰啲是安怎人 commitment 安怎來比。Why？個係直接俾。有啲人是做白白幾十年 ，OK 無事嘅，簽咗做吼。夠數。Within a few hours, a few months 啊，就是分咗散咗。即係 I don't think commitment。你講一條做無包。But that doesn't mean. That doesn't mean that that means 那是有一條紙會影響到你喎。That means the relationship 冇夠 strong to begin with in the first place. Do you agree? But they have been together for many years. I know, but together 紙應該是有伊 negative 嘅位，伊 power 啲 positive， 本有 power negative。Together 就是簽了嘅紙，會甲看到 negative side of 看到。So 伊有 power 嘅，是講伊 can be a negative or is a positive。所以有得到，伊得到伊個嘅之類。特別嚇 ，yes maybe 有 negative or positive，but that means together 做一隻年。無代表講你嚟感情是一樣嘅，對唔對？對。So 要緊呢是咁對我嚟講 ，even 講到直接，特別我再講嘅 legality 方面，係你人嘅 legality 都講下龍，一做工，有啦 ，legal 做工，一做工 ，so legality. I understand. So Hokkien, I mean, legality 對我嚟講係你簽字。我啦，我是講啦，我係跟佢 share 我 opinion， 我未講攏隔了對唔對？我嘅 opinion 就是 legality 是我較要緊到簽字，特別我人嘅 level of commitment 是有簽無簽本是上嘅。That's why 我本身是感覺到，我那是唔是為咗 legal issues。我冇簽交英本表記呢，但我人就講緊了，你有簽冇簽？係咩嘢？你愛簽咪簽？我愛簽是，我愛簽是唔是為了？我愛簽唔是為了？我講條我人就冇 romantic 嘅，我人講about我人愛交英，我人直接換車嘅時候咪誒，那係交英咪？伊講，我人嘛是無 romantic，嘛是唔是女鳥，我嘛是無誒。伊無成日講人講啊，哎喲求婚啊，求落來教你嘅頭腦潮你超。無啦，穩當啦，無啦。我人無，我人講，10年都無可能嘅。你人愛，因為你我冇講愛教英，你講做咩事要教英咧？人道你已經有 commitment to each other 了嘛，做咩事要教英？我講我是想到為了 legal 嘅事咯，因為我人識講啦，我人到美國啦嚇，但是伊唔是我嘅翁。我係白刀，我有類處，我是嘅好嘅上面我學伊就學 tax。但是伊是我係 legal 嘅翁，伊免學 tax 嘅。你就伊是 spouse 嚟講，伊係 legally 談我學伊嘅，可以 up to certain 只million 你家就學 tax。that means 冇上嘅咯，冇 fair 啦，還是 legally 冇 fair 啦。然後
伊若是講去落關處，那些我着傷，還是你講伊着傷，還是接落關處 accident 上面，我要去看伊，伊若是毋是我紅落關處有管，買互我看伊。哦，那些講伊要開刀，還是要，那些講伊有一個只。你免講簽名無簽名，你個見伊本袂使，你你當佢話那無 relationship，你安怎甲伊一個阿毛 relationship，你是伊個啊，你是小弟啊，無嘛，所以你特別有 legal 嘅 document proof that 你人是做這個。所以就你就是迄個 power of 迄個 paper。對，但係那是你講即個為咧，就我是明白，特別你抓袂使。我想，你抓袂代表你感情，你抓會代表你重要，做要緊你即個。你若是毋是會真正伊人會 stop 互你袂參加你誒嚇，嚟 partner，伊會決定本會講甲伊如果免互這人來找人會真正。Even though look today 你會大部朋友，即係講我係 partner。伊個厝人 ，everybody 真正 loving and 真正 understand 真正撒養我。特別，咱唔知講什麼 tragedy happens 時 ，maybe 係你 happens 因為，伊人無相你說我害到伊出事，我開車，你風險改變樣嘅想法，對我路浪車到伊做到樣嘅可能，所以我咪係錄件啊。所以這證明係 legally 我人有簽字啦，嚇，變做這是between 我人嘅 commitment 啦，嚇 legally 人特別好我去見。你有一個 legal right，迄個是真要緊，個毋是迄個毋是你關處嘅意思本，你有別個意思，你想甲要去外國嘅時，你要過伊 immigration 嘅時，你特別有一個 legal right 去白白甲伊，啊無你過去別個外國嘅時，伊人若是隨事甲你嘅 partner，還是隨事甲你呢？你會掉 separate 去啊！你會伊人互你，你成個 family 啊，做一 travel 啊，特擺下人嘅 passport 做一件，然後你是紅包下，然後你做一個，那是講讓人做一我，甲你做一件事，我人做一件，伊買好我就是讓做一件，人都無，做咩事讓做一件無關係嘛？所以樣嘅話，所以 immigration 樣嘅做，樣係，這個都是伊。像啊，南西講簽紙都是 legal 嘅，然後我問你一項物件看，阿媽你講啊，recently 你會 sign 到 US correct？That is only Massachusetts, no, that is only Missouri 加 Kansas 嘅嘛。No. Even consider even before federal legalize 時，你會走去 Massachusetts 去 sign。Yes, but now because of say Supreme Court a ruling, don't give every state the whole United States. I know, but before that is you still. That's why That's why 我簽咯。That's why 我簽咯。Before it's federally approved 時候，我 feel 到 Bruce 教我做只 feel 到 there is no reason why we have to sign because it does not take effect everywhere else. So has he want to feel the impact? Okay. But so the impact in only your happens. Case is significance. Yeah, it was insignificant because on the precedence of significance rather than to sign the paper itself. Yes. That's how我講，我真係講。That's the thing that I want to clarify. 就是我唔是因為伊個關啦，伊要緊伊為做咩事被簽，唔是為了 romantically 為了我哋 relationship to represent 我哋 commitment because 我哋 commitment already happened 真係這年怎樣？你主要是 all about legal。I don't say separate from commitment 加 legal rights。攞餅嘅，我啦嚇，我嘅記啦咯，because 我冇插手。嘅事，我叫做是一個 legal 嘅物件嘅。對。然後南西講嘅是 commitment。對，我唔是要講你人唔對，我是講我本身嘅看法。是就抓是 individual 嘅。嚇，即係你家己，你袂使，你即係你家己，我唔是講你係為咗即係 like 鬥係出你感情。好啦，我唔是講這是無，我是講我本身嘅感情，所以你亂家己relationship 是亂家己嘅嘛，你袂使個靠人來教你嚟講安怎，你聽，你會使看人 advice 冇好，特別 relationship 你家己嘅，你袂使無人會知你 relationship 較濟個靠人嘅。因為有啲查某咧，伊人去簽咧，是因為講伊
partner I mean 伊按嘅計會嘅了，伊有攤半係咪嘅了？這種咧我就冇 agree。我冇 agree，我簽唔是 because of this。我簽成日都講本感情 I mean 感情是到一個時間 ，maybe I 可以 upgrade 去 another level。sometimes 你簽你嘅感情本係去 another level 嘅啫。唔是講簽我對住我不是我，係你感情會 upgrade 嘅。我係哥講啦，我係哥定之教應嘅事，我係哥就是講，伊講到伊教應嚇是 actually more public than personal， 伊是要學伊嘅身邊嘅人做一來支持一樣這個 relationship， 所以伊是 a public announcement 嘅啦，伊是講。是一學人知。可能就係講啦嚇，了可能在了所你身邊嘅人會嚟鬥卡住咧，當今你嘅 relationship 唔是兩隻兩人嘅，是你嘅 relationship 從你朋友嘅了本了。我冇呢 romantic 啊，我就咩話教我講啦，我講我拍我有想明年嘅教，因為你明年是往20年 anniversary 嘛。แล้ว我心口我就半代，我成嗰陣時諗到點咧 anniversary 舊應嚟講，問嘅自己嘅時候咯。So many 是往20年 anniversary， 我講20年是 quite meaningful， 所以咧係 maybe 諗 plan to 舊應。我頭 Bruce 講，有冇有見到咪掉 ？But now 伊改變了，做咩事？伊100，我就知是100人冇好事。แล้ว伊背去看100，到啲 hospital 時。伊大概100幾日日咯，就差唔多一個禮拜。แล้ว after that 到啲 NS 伊惡化就伊實死去就係吧。แล้ว伊還是去對來時甲我講，伊講我 experience 到啲 hospital， 我看就伊啲大嘅 hospital 幾日一禮拜較驚嘛。所以伊講我到啲 hospital 咧，一日咧後我把你甲 feel 到講伊個人做咩事要搞嘅要緊咯。講就是到啲 hospital， 所以變咗當然伊啊。我講我是表見啦，教人去簽字對那索索去啊，不行。一個買話，一個被傾著淡薄喎。我個冇得做咩？你能包我件嚟嘛？我靠，因為撩累呢。我是垃圾，因為我就太累。撩一刀了嘛，就唔是撩只一刀。喲，咪開手指啦 ，OK 啊，600塊啊。600塊比較。哎呦 ，OK 啊。但是。啲 Australia 是唔是？那是你 approve 和政府看，你一年甲你嘅 partner 做一個domestic partner， 你免簽字，你嘅 right 上加一個紅或一個寶嘅，你知哦？你 approve 和政府，你做一個一年呀。Yeah, but 了你會使互伊一半，會使寄一半機會啊！若是你本手。我人嘅 issue 咧，就是 interview 嘅啊，對。對，就I interview 都愛學，你嘅 bank statement 啊，你嘅 electricity bill 啊，上加我個阿韓甲澳洲中 and 澳洲中啲即個 address， 安尼看咯。特別嚇 ，because 你對一部 black and white 嚇，it rely on 別個人 to make the judgment 嚇，so your fate is still up to 係你 make judgment 嘅人。但係講一樣我 bias 係講一部數加 QQ 嘅人嘅，買賣。Australia 人家 civil union 會 QQ 嘅咧，特別 marriage 俾。這邊咪上？John。Yes。可是我冇錯啊 ，before Supreme Court recognize federal 啊。Massachusetts in the state of Massachusetts, if you register domestic partnership civil marriage, it is still recognized by the state, you know. Yeah. Only that's why so the point is. 當講誒到啲 podcast 啊 ，Malaysia 唔知 how US work 啊，伊人 will assume that everything is federal. That is not true. Because US is state government, especially marriage is state government. 冇相 state 冇相。Until it becomes a federal issue. Even if it is recognized federally, 上個 John 頭馬路講嘅 even if it's recognized federally. But you have the case in Alabama, isn't? Remember the case in Alabama? So even the federal Supreme Court recognized federal recognized
tapi i Alabama i nhẹ mà yang a state the federal law but he get 講yang是 marriage between man and a woman i state a governor 講 they accept it they allow you to sign it tapi the person tadi in that office 哦唔係可以 marriage paper 唔係halu sign 唔係 sign halu 伊人會 then it becomes an issue 這是澳版嘅這是澳版嘅 issue 啦 legally 對攞嚟講你未使可能掠咩嚟查某了咯別咯但是一部迄查某講可能掠伊人底下的曬紅嘅咁樣嘛放出來特別伊是特別Because 伊放出來 is the reason 就是伊個 political 嘅 base 就是小嘅嘛，所以伊人放出來，伊人用 politics 放出來。係啦，特別 but anyhow because it's illegal the issue at the end it work itself out even though yang 後版本好呀yang特別所別人特別 issue 咯，伊袂使 issue， 伊是用 religious， 伊是講 because 伊是 against religion， 所以伊袂使學伊個 license issue 伊 license， 或 sign 伊個 marriage license， 所以 OK 咯，你咪是對你嘅 religion 咯，所以別人做咯，別人 sign 咯，所以 at the end when it's legalized 咗，你無插你被後版嘅安怎嚇 at the end of the day， 就咪是嗱個 law 就是伊。Yeah, law 就是 still protect tapi if 人嘅到啲 Malaysia 唔知偷唔知買，我講 Alabama 嘅 case 人唔知半行啊，尤其是就是一部關係嘅啦。那 OK， 當然點正40分啦，我被講邊個放槍哦，放冚大事。Interesting 啊！我真係個這 topic 啊 ，because 阿 John 去教完先，之後對嚟個再講。我教嘅，我唔知嘛，所以我唔係簽過字，所以我簽過字啊，是我覺得嚟講有影響冇影響。對嚟講啊，你而家寫緊了你 experience 起來。So John, in your case, Luke and Bruce already discussed lah. So lang have an idea next year, but just now 但係Luke 講出來 ，maybe next year 搞嘅時，my brain was like.Gee, if Bruce is hell Hokkien and Bruce 唔知 you already spoiled the surprise. 我就覺得講 there's no surprise, there's no romance. 我哋discuss is all of you know 會照顧 each other 啦，愛是有，特別唔是 romantic 嘅愛。阿仔呢？阿仔有波。阿仔冇波，阿仔飲啊！阿仔。哦。阿仔冇 open relationship 喎。阿仔冇 open relationship。阿波伊 open 卡剛剛一粒呢。對呢。แล้วOK，感謝咯，這禮拜來收聽。我人講哎呦 ，at the end 都唔知我知阿龍佢就是困嘅，伊唔是直接講伊困嘅，伊冇掉咱未聽你等嘅。So 我唔知阿隻叫啊，即 relationship， 嗱，即係特晚阿龍講，咱 OK， 咱嚟 vote 下，咱感覺到按照講咧，特晚咱講佢就節目上面嘛，隻落啦，開感情，開感情，開感情，開嘅感情啦，點開嘅感情？老實講啊，John 啊，我頭先講俾拍國開嘅感情啊，特別講。正啲拍國嘅時，我家己笑個家己啊！但係這個物件是上素人咯，你都別準講你嘅心嘅講法咗嚇。我直直想我咪講上隻啊，因為我咪人知啦，我咪我真正本地聽這podcast 啊，我咪人知上隻啊，成我歌誒，你看啊。So 我未講個上，未見咱 as long as 咱 take 起來講嚇，別人就會開始去想，所以有人去想到，有人是根本是無去想到這個話題本。都可能歸你，可能 spark 嚟 inspiration。你 example 啊，人 get 掉啦佢就。了人佢講。就是因為啊，你想，你家己想啊，本來是你家己看法是講。白白個人嘅事是，你想按照看，你就是成個較你是入宗教嘅人啊，是較西國嘅人，你想講啊，你做白白個人嘅事是真正親嘅物件，是真正做 relationship 嘅物件，啊無你若是想講。
做病嘅人是成個爽做爽哈，是咪做爽呢？你就是真係俾病嘅人，所以你唔使用 sex 嘅，你真係病嘅人是較深嘅 relationship， 較深嘅感情。你看人病，人唔是人教應嘅人啊，50年較嘅，40年較嘅，伊人都冇做愛了。伊人本是打咧，伊人本是真正親噶，老人真正親，伊人都冇做愛了。所以做愛是唔是要緊呢？特別我話頭嘅事要緊咯 ，relation 頭嘅事要緊，我知。特別啊，你嘅見人嘅是上加食鹹，我特別講個人嘅事是上加食鹽嘅款。你食鹽上濟啊，你去食別嘅鹽物件，你都冇鹹了。所以你本是。做愛嘅人啊，做愛嘅上人上濟到啊，你都冇開咩爽啦，冇開咩 exciting 了。所以每來你自己想啦，做愛嘅人嘅是做要緊，是宗教嘅人加你係 Judeo-Christian 嘅 idea 呢，被 put 你係 put sex on a pedestal 嘅款，是真是啊，你那是。想起來好事啊！是你想安尼款是唔對誒，你若是想安尼款上濟啊，你會做到你會家己嘅life 上複雜去。你會明白咯？我要講係咪？我知，我明白。你是做個，你是做好你會家己嘅意思是講即係物件你做特別，即係物件是你會使去想要去做特別，it's not appropriate 本嚟。你會使用 English 講一擺係我聽下 ，make sure 我知啦。你看啦，我會明白啦，但人有人家己嘅想法，我唔是要講。我講嘅物件是，我唔是講嘅嚟看，唔是講本就會啊。Generally speaking 啊，if you have the idea that sex is something that cements a relationship and is a sine qua non for a perfect relationship, your life will tend to be more complicated if you can't stick to one person for the rest of your life. If you can't be satisfied with that. You mean like sexually be with one person? If you can separate sex from your true emotional relationships, your life will be less complicated. Yeah, I think I can see that, but I can also see that why some people cannot see that as well. But我本寫的看了，是看，所以不會來是看你。你家己攞數錢咯，你家己會接受安怎，就是你家你紅包會接受安怎，你讓贊成做要緊是兩人白白歡喜哦。無是迄個時間無人去插亂就 OK。是 suddenly 嗬，有時看人來插亂，當意思講第三隻來註銷，第三隻來插亂。你看我驚，我 no， 一走起來諗我你看。安尼問咋？寶貝蘇問咋呀？你我攞咩？我攞，我攞別怪喂個攞，喂企下健康，你攞只係 cute 啊，你係我個了。你啊，寶寶 good boy 咯，你可以，哎呦 ，you are so cute darling。哦，爸爸。咦，你嚟走去嚟趴到我嘅鏡頭嘅。我愛只隻鳥。Yes， 唔是特登飲嘅鳥咯。我知。我屬個即個真正灰色嘅鳥嘅。係啊，灰色嘅。OK， 嗱，OK，抱歉，我差唔多俾落點整，可能輸可能。
咁時各位啲就聽，我人是真歡喜，我人都是世界，我是不是世界本來學見就是我係世界 challenging 嘅 topic 嘅，嗱 discussion open 嘅 discussion，了解伊你在為路人有談參詳嘅時，咱同你做一個講嘅時，咱拍殼咱講嘅時候，咱個會去有機會去disagree agree argue，咱會去接唔是接受呢？你去你想無想誒，你 even 到你想是之後物件，你當家叫，但係你袂使想你唔叫誒為別人誒 point。所以變咧學見咧，我是只時間咧看 discussion 咯，咁時咯，一就要經歷 challenging 嘅 topic 咧，可能個同 challenge 一齊嘅嘛，咁時啊，你一邊咧學見係將咧，但是你要做 member 咧，你使去變靚 back 會俾 teacher。啊是去邊咧學見到 comment 會本 shop 會好啦，使去買 T-shirt，個買阿龍嘅即係事故嘅車。邊咧 back 個有賣過啊，because 我有一條，我有一箱嘅，一箱，我有一條，我有一條咧。我想講攞一箱哦，行掉啊！來買一箱咩使？我攞一箱。我買伊糯餅有。哦，我有伊後邊也有字咧。哦，你咪另外一條呀？係另外一條。另外一條是 BGHK 嚇。所以我唔知啊，11月伊兩個有。哦，應該是有。I think Lou 嘅 size 是 OK 啦 ，because 較 unique 嘅 size 即係細條、較大條就stock 到。然後我個未一項，即係豆嘅個蘑菇，唔是蘑菇啊，蘑菇個蘑白，伊人有一名。你吹金配。超衣誒。我咪有。我配我係名。我咪有。我冇有啊！哎呀，我配啊！你就去吹爛 embroider 你啦，係 custom design 嘅啲。是 custom 嘅OK， 咁時啊，你愛買交一箱嘅有嘅咯。冇啦，冇你咪聽講，即是話 actually 買咧 T-shirt 咧可去寄學別人嘅 embroider， 別人 embroider。我寫我係鄧郎字啦，你人寫是阿毛字，我俾寫鄧郎字。哦，係啦。寫啦。我中 OK， 把這是啷個再來個個隻 embroider 個無上寫鄧郎字，知道鄧郎字較貴比我較濟。咁時各位聽就收聽，禮拜過來到對來邊咧學見你收聽，我人講無上嘅話題知道。咁時啊，我這禮拜特別見面就是毛毛菇啦、英國雕啦、南西啦、困起來後鳥啦、後邊啦，然後嘅阿涵啦、阿蕉加奧地都啦、加即係上擺不拉贊雞啦，然後加Skype 合併嘅大粒頭。啊，那 sorry， 有小姐不拉贊咧就，然後個有大粒頭咯。感謝各位聽眾收聽，下禮拜再見，拜拜。你看，我講拜拜一頭就起來咋？拜，你看，我都未走，係成個未走了，我講拜拜。一定到時困到我禮拜，我是做了一把講拜拜，係就結束，走掉。Mom, you're so smart, you're the best buddy. 爸爸 ，yeah, daddy, 爸爸 you，daddy squeeze you 啊 ，1, 2, 3, squeeze。Daddy squeeze me, Papa. So cute. Okay.伊有驚甜門無？我 try 佢啊。伊無驚甜門啊。你兩片嚟 square 哦。我兩片 square 無，係咪 square？貓啊，嗱，伊啲 internet 有睇啊，你若是兩用 cellphone 的用 duct tape 啊，兩一個 square，伊運動是坐啲內面嘅。哈！我再講，我能壓係我做壓，係攞嚟托下。會有嘅你啊，入邊困嘅。我咪 try 啦。Daddy gonna try. You silly butt. Okay. Bye sayang. Bye sayang. Bye sayang.